가봤어요. 부산에 내 몇십 년 살아도. 그 안에 나는 일단 낚시했어. 이게 뭔데? 저 자리 아, 이 고기가 큰 거. 마실라고 점프 살랑죠 뭐 하는 아니 그냥 구경 왔어요. 여자 저 우리 있다 지금 샀다 나 샀다 자연산 좀 구경 좀 할 수 있어요. 그거 그대로 올려놔라 그거만 빼고 세상에. 네 마리는 어머. 네 마리도 네 마리 와 세상에 이런 데목 처음 봤다. 이봐라. 뭘 그런데 한 발 쫓겨나 한 발 더 줘. 1kg 100이나 안 줘, 안 된다 이거 한 발 더 줘. 알아. 그래 그럼 됐다 가가 계래가 얼마입니까? 15만 원이. 12만 원. 12만 원. 이게 장사집에. 장사집에. 1kg 할랑겨. 사도 2kg 저게 1kg라고요. 사 갈랑겨. 대단하다. Before it falls down and hits the ground, I wanna love you, I'm not allowed. 'Cause if I hurt you, then we'll go down. Oh, I can't explain just what you've done to me. It feels like the rain is pouring all over me. You make me feel free. 여기가 미포잖아, 그죠? 미포니까 지금 송년까지 가는가 봐요. 아, 그래갖고 또 타고 옵니까? 네, 왔다 갔다 하는 것 같아요. 저도 한 번도 안 타봤어요. 아, 그래요? 네. 근데 이까지 있는 줄 몰랐어요. 아, 여기 있어. 저도 청사포에서는 봤거든요. 아, 이거 산책 하더라고. 네. 젊은 사람들 다 알고 다 타고 다니더라고요. 아, 그래? 주말에는 못 탄다 하더라고. 바글바글 해가지고. 요새 코로나 때문에 좀 조용한 것 같아요. 오늘 뭔가 했어. 부산에도 좋은 데가 많다. 걸으면 눈에 보이고. 네, 맞아요, 맞아요. 저게 진짜 길이 끊겼어. 아, 진짜요? 오, 있다고 하던데. 아, 끝까지 청사포로 갈래 했는데. 형 사수 공사. 이런 데서 사가 먹으니 심심하지. 이거 우리 신랑 뭐 빨치고